안녕하세요. 뷰티 유튜버 소영이에요. 이번엔 컬러 스모키 메이크업을 소개해드릴게요. 신비로운 퍼플 컬러에 세련된 스모키를 더해보세요. 세미 스모키 메이크업을 조금 쉽게 하는 방법을 알려드릴게요. 펜슬로 틀을 먼저 잡아주는 건데요. 섀도우로 모양을 잡는 것보다 훨씬 쉽더라고요. 언더라인도 이어서 그려주세요. 다음, 다크한 브라운 섀도우를 아이라인 위에 바를게요. 그라데이션을 하면서 음영을 만들어주세요. 그 위에 은은한 퍼플 섀도우를 덧발라볼게요. 저는 퍼플 컬러를 강조하고 싶어서 아이홀 중앙에만 한 번 더 덧발라줬어요. 스모키 메이크업의 핵심이죠? 젤 타입의 아이라이너로 진하고 매끈하게 그려주시고 눈꼬리는 살짝 올려서 마무리해주세요. 이어서 볼륨 마스카라로 깊은 눈매를 만들어주세요. 마지막 포인트로 골드 펄 섀도우를 애교살에 발라서 촉촉하고 환해 보이는 눈매로 마무리해줄게요. 제가 사용한 제품은요.